ดับใบตกอ้อยกระดาษกรรมกาเพื่อกาโบกสรุปบรรทุกส้มกระดาษตะปดได้นังอองพิธีดังมูเมตตาชุดเรียงจมเรียงมวยบอดได้โลกซ่อมสมบัติจมเรียงชุดมวยส่งเลยเนี่ยดังนอนจูนมาบอดจ้ะชุดเรียงต่อขึ้นนี้กลายปีกระดาษกรรมกาเป็นบุคคลกรรมกาโบกบรรทุกหายไอชุดเรียงต่อขึ้นนี้ส้มโอเคกูชมสมดมปูทาลูกสมบัติลังเลยฮะบ้องส้มเจอจูนตามสมนาบ่าจังชีวิตทำไมยังมาดองเทียดก็ส้มอคุณเนี่ยมิงนี่นะเนี่ยมิงเชิดดาวมาให้ไอ้ขยมคือชีวิตพอลบ่าจังให้แต่เนี่ยมิงสมดมปูจังบานพอลดังมวยมาบ่าจังเนี่ยคำแพ้นคือท่าเชียงสมเชียงต้องออกคะแนนเนาะโอเคจุยเมยยืงบ่าเปิลนี่คือท่าเชียงบอดสมเลงเนี่ยดักน้อมคือจีอัติพิบตีมวยโอเคบุญใบปีมวยยืงขยมสระเชียงจมเรียงมวยนิ่งเอาขมาตรริงกระปิ่งจารณาเนี่ยมีนเนี่ยกรอบบอปราชญาเนี่ยนู้ปีนาเนี่ยก็สำคัญเนี่ยมอกโจลรวมรวมกันรวมทารวมจีดแคมราเอาบ้านรุ่งร้อนตัวเนียงเชียวไว้ก็ก้มปรอกันจีดยังกังทการยังบ้านปรอไปหรือราอ่องจาในขนงโลกไกคือจีสนาใดในกาปรังปรายยังเปรือขัดคอมก่อสร้างขลุ่นอายกุมทเวลิงลิงจ้องบ้านเม่นเต้นยืงเตียงอองคณีเจียนแนงดักนมก่อสร้างสังกุมทลายทลาไกรฮิเลงดอลจีดกรูซารวมแตงคลุนอายนิจีสอมเล่งยังตรือจองจำบ่าเม้งดอยเม้งดอยซาแต่ยังจับพระดาวมุนจังเข้มส้มไปจอบโรลข้างกรอยบันติกมาดอยดอยบัดจะอันนั้นนี่อุ่นบัดจ่อโอเคสมไทม์แต่โรลติกนะบ่าปุ่ยเอายังจองจำบ่าเอาจังยัยท้าบ่มเปะสมาระได้เพียบชีเนะดักนอมบ่ายืงเตียงอ่องคณีชีเนะดักนอมก่อสร้างสังคมทลายทลาไกรฮิเลงดอลจีดกรูซารวมแตงคลุนอายนิจีสอมเลงยืงตรือจองจำมาสมออกกุฎมาสมออกจ้าลัตพ่อคือบานใจมักหายไปกระจนปีรูปได้นังลางเตอประกวดจะระยอจิตใจหรือพี่เจิงไอบรอประจำชนะปีปอนหรือพ่อย
สมโจรวมอบอสาโตสมโจรวมอบอสาโตดอลูกอักญาชันเกณฑ์จำนายแป๊กกับจุ่มเนี่ยติดสมโจรวมอบอสาโตอบอสาโตดอลูกยันสุเพียบអរគុណច្រើនសម្រាប់គូទាំងពីរសូមចូលទីកន្លែងសូមគោរពគណៈធិបតីនិងអង្គពិធីទាំងមូលសាជាថ្មីជាបន្តខ្ញុំសូមប្រកាសពីគោលការណ៍នៃការប្រកួតសម្រាប់វគ្គទី4អរសូមអ្នកសម្របរួចជួយយកជើងឈូឲ្យគាត់ផងហើយអូខេលោកវិចិត្រជួយសម្របរួចโอเคสมបេក្ខជនទាំងពីរមេតាស្ដាប់ឲ្យច្បាស់ពាក់ព័ន្ធទៅនឹងដំណើរការនៃការប្រកួតវគ្គទី4នេះគឺជាវគ្គសំខាន់ណាស់តែជាវគ្គផ្ដាច់ព្រ័ត្រតែម្ដងវគ្គនេះយើងមានវាគ្មិន2រូបនឹងធ្វើការប្រកួតជ្រើសរើសជើងឯកភាពជាអ្នកដឹកនាំបរិសុទ្ធប្រចាំឆ្នាំ2020វគ្គនេះយើងនឹងធ្វើការប្រកួតសម្រាប់រយៈពេល40នាទីវគ្គទី1គឺវាគ្មិនឡើងបញ្ជូនសារតាក់ទងទៅនឹងការដោះស្រាយបញ្ហាឬក៏ប្រធានបទរបស់យើងគឺ5នាទីវគ្គទី2គឺសំណួរពីអ្នកសម្របសម្រួលនិងអ្នកចូលរួមហើយយើងក៏លើកទឹកចិត្តឲ្យគណៈកម្មការអាចសួរសំណួរបានដែរនៃវគ្គទី3គឺជាវគ្គសរុបខ្លឹមសារបាទសូមបញ្ជាក់ដែរថាវគ្គនេះគឺសំខាន់បំផុតគឺការដោះស្រាយបញ្ហាមិនមែនជាវគ្គ debate យកសំឡេងប្រឆាំងគ្នានោះទេគោលបំណងនៃវគ្គនេះគឺសម្រាប់ជ្រើសយកជើងឯកភាពជាអ្នកដឹកនាំប្រចាំឆ្នាំដើម្បីជានិមិត្តរូបនៃជ័យលាភីនៃការប្រកួតប្រជែងនិងតំណាងឲ្យសិលធម៌និងគុណធម៌អ្នកដែលខិតខំប្រឹងប្រែងរហូតដល់ទទួលបានជោគជ័យគឺត្រូវបានអបអរនិងផ្ដល់កិត្តិយសវគ្គផ្ដាច់ព្រាត់នេះគឺជាវគ្គដ៏មានកិត្តិយសបំផុតសម្រាប់អ្នកឈ្នះហើយក៏ជាវគ្គមួយអស្ចារ្យដែរសម្រាប់អ្នកដែលចាញ់ដែលមានឱកាសបានឈានមកដល់វគ្គនេះអ្នកទាំងពីរសិតសឹងតែបានចូលរួមបង្កើតវប្បធម៌ការប្រកួតគំនិតដើម្បីពង្រីកកតិបណ្ឌិតភាពជាអ្នកដឹកនាំនិងបានចូលរួមបង្កើតទម្លាប់ក្នុងការធ្វើយ៉ាងម៉េចឲ្យប្រជាជាតិរបស់យើងមានប្រសិទ្ធភាពខ្ពស់អ្នកឈ្នះអ្នកចាញ់គឺសិតតែមានឱកាសបានចូលរួមធ្វើតម្លៃអ្វីមួយសម្រាប់ជាតិរបស់យើងជាពិសេសការចូលរួមដោះស្រាយតែជាបញ្ហាសិតតែជាបញ្ហាកលឹះនៅក្នុងប្រទេសជាតិរបស់យើងយើងច្បាស់អស់គ្នាគឺសំដៅទៅលើការដោះស្រាយបញ្ហាដើម្បីកុំឲ្យខាតពេលបេក្ខជនទាំងពីរនិងគណៈកម្មការត្រៀមត្រៀមហើយអូខេឈានចូលដល់វគ្គទី1គឺជាវគ្គបញ្ជូនសារតើបេក្ខជនមានសារអ្វីដែលចង់និយាយបំផុតដើម្បីដោះស្រាយបញ្ហាជាកលឹះថាតើធ្វើដូចម្តេចដើម្បីឲ្យប្រជាជាតិរបស់យើងមានទម្លាប់ធ្វើការងារមានឲ្យមានប្រសិទ្ធភាពខ្ពស់សូមអញ្ជើញពីបេក្ខជនទី1បើបេក្ខជនមានពេលតែ5នាទីតើបេក្ខជននឹងបញ្ជូនសារអ្វីដើម្បីដោះស្រាយបញ្ហាតើធ្វើដូចម្តេចដើម្បីឲ្យប្រជាជាតិយើងមានទម្លាប់ធ្វើការងារឲ្យមានប្រសិទ្ធភាពខ្ពស់សូមអញ្ជើញអត់ឃើញម៉ោងឡើយបាទសូមជម្រាបសួរដល់គណៈកម្មការទាំងអស់ព្រមទាំងបងប្អូនទាំងអស់ដែលបានចូលរួមនៅក្នុងទីនេះនេះគឺជាវេទិកាសំខាន់មួយដែលក្នុងនាមខ្ញុំជាអ្នក debater ឡើងដល់វគ្គចុងក្រោយដើម្បីបញ្ជូនសារមួយដ៏សំខាន់ជូនដល់ជនរួមជាតិទាំងមូលដើម្បីឲ្យគាត់ធ្វើជាកន្លឹះធ្វើជាមូលដ្ឋានសម្រាប់ធ្វើឲ្យការងាររបស់គាត់មានប្រសិទ្ធភាពក្នុងនេះខ្ញុំមាន3ចំណុចដើម្បីលើកឡើងជូនបងប្អូនទី1ភាពត្រូវរបៀបទី2ប្រសិទ្ធភាពទី3ភាពសន្សំសំចៃ
จังจังไอ้บองโอนยิงมีนใบจุดหนึ่งนั้งโยมาอนุวัตเอาชอบชวนเด็กน้องครูนเด็กบอกยิงโอเคที่มวยยำสมเลิกอ๋อปีเพียบเต้าระเบียบสุราตาเพียบเต้าระเบียบนั้นสำคัญไอ้คลาให้ปานจำเต้าเลิกจุดหนึ่งนั้งโยกหมอกชาวซาจุดดอลบองโอนเด็กบอกยิงบองโอนยิงดังหายถ้าทุกไอ้กระดอยยิงเต้าการมีนระเบียบเรียบร้อยต่างอ๋อที่มวยเปียปอนจมวยนังการในใจใสบัดซึ่งยิงชีวันนู้นเนี้ยได้ในเยี่ยอย่าไว้เต้ามันซ้อมรุมมันกอบใบสุธาตาวิจิปใจละอสำหรับครูนเชียงไอ้เธอการมีสัตว์พิบัติเด็กอันนี้คือจีจันน้อยตีมวยตีปีหรือเบี้ยบในกาเกิดยังจ้องเปลี่ยนบองโอนเชียงไอ้เธอไอ้เจ๊กเกิดอัมพีวิจิมินกาเกิดจันน้อยวิจิมินคือจีปใจมือดอลอดับใบช่วยดอลครูนเชียงดับใบไอ้ยังเธอไอ้มวยมีสัตว์พิบปู่บ่ยังมีจันน้อยอาวิจิมินจ้าดอกนองครูนบ้านะบางยังยัยเพื่อสมัยคือจิมนักได้สนมีการยังไอ้มาคือจับดามยอดได้เรียใจคืออดเห็นตัวยอดเตปนแต่บางยังเกิดปีวิจิมินชันมีในท้าเรื่องไอ้กระไรยังสั่งวางเทวสันบ่เทวเต้ามีอปสรรคอะไรนะยังมาคุยดอต่างออกนี่จังจะน้อยเรียบเกิดนี่คือจีจะน้อยเมื่อใดสำคัญจะน้อยไม่เทียบเปียปอนจะมวยนังค้าตุ่มเนะตุ่มนองยกดังท่าดับใบยังจุกใจดักนองจีบกามไอ้มวยยังเท่ากาการตำแหน่งตำนองนะการตำแหน่งตำนองคือเชี่ยวปะทงมวยดอกเมียนดอกไล่เลยเยอะมันไอ้กัดทลายบานเมียนนี่ทำไมบางยังจีนเนี่ยโรซีอาเตะชนบางยังนั่งยังเท่ากาตำแหน่งรองกอดอ่อยละอได้ยังมันไอ้เอาตำไล่กอดท่าตากอดสมาร์ทครัวประมาณนี้อาศัยถือเลือดตำแหน่งแต่กอดติงจังบานากาตำแหน่งน้องนี่ยังเท่าบังการนับเพียบจะสนุกจมูกกอดนับเพื่อแต่กอดตะกายมวยคือกอดพอดอลกาเอายังมันเกจำพวกยังได้มันนึกได้จัดสนับจมูกกอดสำหรับเนี่ยได้มันจัดสนับก็จะอัดเพียบตีปีจำสมบัติสายมือติดเปียปอนจมูกหนึ่งประสิทธิ์เพียบประสิทธิ์เพียบคือสำดาวแต่ละไอ้เริ่มเนี่ยเนี่ยเติมเงินโกดายมวยจะบาหลัวบางการนั้นยังเงินโกดายมวยจะบาหลัวยังเติมตัวตายเพลย์ตายังติดดาวแต่ตามเพลย์น่ะจังยังเติมฟื้นแผ่นกาจะบาหลัวยังเติมเรียบจำจัดใจยังเติมเรียบจำหรือบอกกันหลักยังอันดับวัดเฮ้ยยังจะพนันเมื่อหลังวิ่งถ้าเอาไว้ในยุคบานเลือกแผนการนี้วิ่งสำสระบอดจมน้อยมวยเตี๋ยเปียป้อนจุ่มมวยหนังชันเตี๋ยจังปอดพนักดัดบองโอนยังอ่อยเมียนชันเตี๋ยขบุกับอ่อยเมียนเพียบมวยคลาดเกย์การนั้นยังเมียนชันเตี๋ยขบุยังจังเถอะไอ้เมียนเพียบจะบ้านหลอนน้องล้วนบ้านในท่าพ่อวิจิมีนได้ยังหนึ่งตัวบ้านคือเมียนเพียรอยขบุมวยเตี๋ยเปียป้อนจุ่มมวยหนังสกปรกเพียบจังไอ้บองโอนยังช่วยทายราสกปรกเพียบบ้านละอ้อจีวิ่งจีจมือชีวิตแท้สมัยการนั้นคือสมัยการโควิดจังสมบองโอนยังต่างอ๋อการเปียสกปรกเพียบในเรื่องในจมูกตึกสบู่ตึกอักกอนเปียมาในใบการเปียต่างอ๋อคือเรื่องโควิดชีวิตเงือกมือได้การสหายได้ยื่นมือเหมือนเคยป้ามันบ้านมันสกอร์ท่าโควิดในหลายนั้นในนาการแต่จังลิขิตเชียหรือมือได้ยื่นเท้าไทยสางสกปรกเพียบดับใบชีวิ่งปัจจัยหน้ามือได้ถือป้าปอดดอกครูดอกบ่อยยื่นมือเตี้ยเปียปอนจมูกหนึ่งสันซ้ำสันใจสุดท้ายตาสันซ้ำใจนั่งวิ่งสำคัญปนน่ะน้องคลุมหรือยืงบ่ยยืงใจเจียกเจียยืงยืงไปคลุมหรือซ้อบ่ยยืงใจเจียกเจียตัวตายยืงอาซอลลุยได้เกลี้ยมีนลุยเถอะจังจังน้อยนี่บ้านไหนท่าเติมมีนกาซ้อมมาใจจังปุ๊บเจงไปคลุมยืงมวยเตี๋ยเปียป้อนจังมวยหนังกาทั่วกลางเงียยืงเติมเจริ่มเหมือนเด็กดักอ๋อยเติมตุ่นตีเติมกันไหลเติมจุ่มเนียงอย่างบอกก่อนบักการนั้นยืงดักเหมือนเด็กเข้าจุ่มเนียงเข้าเปรียบเลียบ้านไหนท่าประดับสัตบาสมัติพ่อได้ยังตัวบ้านหนึ่งมีนก้าวปังมวยแต่งตัวน่ะจังยังเท่ากันฟื้นไม่ด่ามันนึกได้ใจเอาทุกการเงี้ยเอายังให้มวยเตี้ยยังโรบิที่ทำไม่กึศชั้นไหนเอาการเงี้ยยังจังฟื้นเอาบานเลื่อนเพียบชั้นไหนประดับบอมนึกแนวเนี้ยยังแต่พี่ยิ้มชั้นไหนทำไม่เอาทุกการเงี้ยเลื่อนชับจอบให้บานรักแต่พ่อหล่อบานสมอกคุณอ๋อคุณฉลาดสมัยพอไปกับจนตีมวยอะไรนี้ยังเชี่ยนดอไปกับจนตีปีมาดองถ้าตาไปกับจนตีปีมีนซาไว้แต่จองในใจบอมพอดดับใบดอสไลฟ์ปัญหาเชี่ยกันเลยท่าแต่ทั่วโดยมาดังดับใบอ้อยไปเชี่ยเชี่ยตัวบ่อยยืนมีนตุ่มล็อกทั่วกลางเงี่ยอ้อยมีนประสบตะเพียบปูบ่าวมีนระยะเป็นแต่ประมาณเดือนปีส่งจีบาทออกคนจุดริบซัวมาดอกเตี้ยดอไอ้ดำลงจุดเตี้ยนึงลงใส่ต่างอ้อยได้มีนวัดมีนนาทีนี่เชี่ยกิจการละทุนสำหรับขยมบาทแต่ก่อนที่จะครูมือเรียนมาเนี่ยมองกิจการละทุนเลยปนตาทรบกัดชราอันใดทรบกัดครูนายจังบันขยมสู่
นายประมันท้าบสันเชียมีนอกะบานจูนจะโยบอลดอลสำหรับนายโยรัฐมนตรีตายังกูเธอไหมช่องไทยเนี่ยกระตุ้นไอ้ท้าบัดไงนะช่องมีนอกะบานจูบสำหรับให้สำหรับสุขช่องทำเออพอคนไอ้มีนโยบอลไอ้จูนขย่มดำใบดักรอมสังคมชีดยืนอ่อยล้อช่องไทยกระตุ้นไอ้ล้อแต่ช่องชาวไทยอย่างไหมไอ้แล้วมีนอกะได้บ่าสมคันตายอภัยโตสมบัติเชื้อสายเหมือนแต่บ่าขยมในยีเต่าหายยางโดยมาได้ยังสมเมตตาคันตายอภัยโตพ้องขยมเมียนน่ะทลบกึศบุญกำรัดกำรัดตีมวยคือกำรัดขนมเพียบเชื้อบกกลกำรัดตีปีกำรัดครูซากำรัดตีใบคือกำรัดเชื้อยังหากำรัดกษัตริย์เชื้อมันตรีวิชากำรัดตีบุญคือกำรัดนโยบายกำรัดตีมวยขนมเพียบเชี่ยบกุลยังตัวโชว์เลโกกาโดยเด็กชมานบางแห่งขังดาวยังคือตระกาไปวิลี่หายยังตระกากาตังจัดสกัดในสลังยังเบียนหายปฏิชีพยังเบียนหายสันติเพียบเบียนหายคือจับดาวมีทนายหนึ่งต่อเตยคือก่อสร้างตำรวจนั่งทเวไอทเวไอประกายทเวไอทเวมีประสิทธิเพียบทเวละทเวสมาร์ทเวสลาดจับดาวเบียนเราเตยปุกคุณโจกลุ่นไอตังจัดไอปุกโป้หายทเวกิดกาเตยคือกลุ่นไอนั่งตระตังดักตื่นมีสมาร์ทได้มีปัญญามีกาตังจัดสำคัญยังคือก่อสร้างจุ่มดูจับยืมมันเนี่ยมันเนี่ยเอาเงินจำนวนจัดท่ายืมอาเถื่อบ้านยืมอาก่อสร้างจนชิดยืมไปชิดยืมเอาเงินหมดนะพี่ลาวุฒานจำนวนจัดหลายนั่งให้เงินใส่จัดเชิญสาไปเรียกเลยยืมอ๋อกำรัดตีปีกำรัดกลัวสาเอาพวกมาได้ได้ตัวสำคัญนะขยมจีนเอาบรมมันเนี่ยบ่เขมินกาสหกาเปียพวกมาได้ขยมบ้านอาขยมบ้านอาอินฟลูเอนขยมบ้านอาช่วยคนสักขยมบ้านเลยจังกับพวกมาได้เติร์ดแต่ประกันโยโกกามุ่ยได้ถ้าจับอีกไงเดินต่อเติร์ดยืมเติร์ดแต่ก่อสร้างคนยืมเอาคลายตัวเชื่อมนุษย์เดินมีประสิทธิภาพกำรัดติดใบคือกำรัดกรอบคันมันตรีดิจกาได้ขยมบ้านเยี่ยมบ้านมึงยืมต้องออกนี้แต่งสมโตมันตรีดิจกาอะไรนั่นยีปีละวันในกิจการต้องออกเป็นแต่มันตรีดิจกาแต่งกรมหุ่นแต่งไอต้องออกกรุบเคลียร์นั่งกำรัดเนี่ยกันกิจการทมต้องออกนั่นไงเติร์ดรึดมันตั้งการเงินบอกล้วนตามระยะกาเอาดมไหลกาวีตุ่มไล่ตุ่มลื้อบกหลักระบอยยืงได้บ่มเป็นกางี้ให้อ้อยบกหลักระบอยยืงวีตุ่มไล่ครูนายบ่อาเจ๊จกตุ่มสู้ดอกบกหลักนำไปวีตุ่มไล่ประสิทธิภาพกางี้ครูนายให้นุ่มได้ชั้นคือนุ่มได้เนื้อซีโจ้เนื้อบอดพบโจ้จัดโดยฉะนั้นคุณภาพได้ทั่วกาเตอร์ปะไก่คือเมาปีเนื้ออ้อยตุ่มไล่ฉันโยยืงครุบขณีอ้อยตุ่มไล่เลือประสิทธิภาพกางี้กมเอาแต่ไล่ตัวเลยกมเอาแต่ไล่ตัวเลยเพียบหือหากำรัดมวยติดกำรัดนโยบายกำรัดนโยบายคืออาติเพียบสำคัญจริงๆคือการเลือกตัดจัดประชีพประวัติยืนเตียงออกเหนือเอาบ่มแปะสมาร์ตได้ลางเว้นท่ายืนไอทุบบานตามระยะซาบรรจุนตัดประชีพประวัติให้เต้าดักเตือนครูนายจะเรื่อยๆท่าสอบทั้งไงยืนมีนเอาไว้เอาหายปัญตายยืนเหมือนตัวมีนตุ่มลบเถื่อการอ่อยมีนประสิทธิภาพคลังละลายเตะมีนให้ตุ่มลบเถื่อการมีนประสิทธิภาพคลาดได้ปัตตาไปชี้จนยังต้องเหมือนตอนมีนในที่มุ่งเท่าตัวสกอร์ครูนไอ้ถ้าตอนมีนจังซานโยบายคือจุดเรื่องสำคัญแต่น้อมอ่อยไปชี้จนยังตู้แตงประเทศตัวสกอร์ท่ายืงเลยมีนกำรัดโดยเฉพาะตัวบังการกำลังเถื่อการบันทายติดหายตัวในที่ได้สำคัญนั่นคือตัวในที่ระบบกระทรวงอบรมได้เถื่อบรรจุกรรมวิธีอบรมกุมาหนึ่งยุบจุนระบายยืงเอาทั่วกาเอาเมียนประสิทธิภาพปีไทยหนึ่งต่อเติมโจบังการกรรมวิธีจุเจแบบนี้โจบังการในโครงการวิธีศึกษาระบายยืงดำไปเลือกตัดจับเอายุบจุนหนึ่งกุมาระบายยืงเมียนออกกะก่อสร้างเพียบระบายระบายอย่างบอกล้วนก่อสร้างประสิทธิภาพระบอกล้วนคือจับตั้งอันปีกวาดในเรียนหนึ่งต่อเติมยืนเตากาจำนายเปลดอกชนามเตียนมาเพลชนามติดสามสับชนามติดยังทายูปันอับยูเว้มาเพลต่อละบ่าขยมตายจะสมัยกระทาบ่าวยืงตุกออกคเนียกรุบกุมรัดนวมคเนียพญาหลักทายืงดอกปีเลยตะกร้าวไปดอกปีเลยตะทุกการมีบุษฎีเพียบกรมไออองกรมเชียงเมากามวยถวยในพองเถื่อนพองหาวเถื่อตะบนเล็กเถื่อยออกชุบกระเพียงต่อติดต่อคนบ่าเอาคนทั้งสมัยปอไปกินปีปีอันนี้ยังเชียนดอลแปะปอนตันนึงประเทศนบอตตีปีแปะปอนตันนึงก้นวิบัตในปีจีจีมุยได้ขมิ้นตุ่มล็อบเฟอร์กาเงี้ยอ่อยเบียนประสิทธิภาพสมนุ่งได้จองสู้ทางป
ปได้ไปเชื่อจิตมุ่ยขมิ้นตุ่มล็อปเพื่อการเงี้ยอ่อยมิ้นประสบเปียกปูนั่งเนี่ยดาวส์ไอ้ได้เบี้ยบังเกิดได้หายทักคนวิบัติได้ท้องเจียงเกะหายดอสไรอย่างโดยมาเลยอย่าเป็นใบหนึ่งตีส่งจุ่ยข้างบนบ่าออกบนบ่าออกคนคลิมเลอุติฮอคุณวิบัติได้ทมยิงเกย์บัสเนยยิงเถื่อการอัดประสิทธิภาพคือเกย์อัดมินตมลุกจัดจังเกย์อัดสหการอัดเถื่อการจมวยจังปัจจิจิตมวยได้ปัจจิจุนมันมินเพียบเฉียดเถื่อการมินประสิทธิภาพเนี่ยวินิจโยเกย์จังเตอร์เว้ยเกย์รุ่นเรียนไปคลาสตัวใบจะยิงมินฉบับหล่อกระดอยปั้นนักเกย์มือประสิทธิภาพบ่อยิงเกย์มือผลัดภาพบ่อยิงเลยจุนจิตมวยตาเฉียดเถื่อการหมดจอดเมืองหมัดอัดจังการพิวัตเนี่ยวินิจโยมวยยีสามัญธรรมครูนยิงจ้ะไปได้ยิงจังเถื่อยืนจองติงกรมหุ่นมวยยืนเถื่อมือเมืองมือผลัดเพียบกรมหุ่นหนึ่งได้ยืนมือประสิทธิเพียบกรมหุ่นหนึ่งได้ดูขี้ได้เนี่ยวินโยต้องออกนึงมุนหนึ่งเตยปฏิหนามวยคือสำลักงานนั่งบนเกียงจังบาปจิจิตมวยได้ขมิ้นปจิจุนได้มีนตุ่มรอบเถื่อการมีประสิทธิเพียบเตยออกมีเนี่ยวินโยเตยตีมวยต้องสำคัญที่เกี่ยวกับเนี่ยวินโยตีปีทีขมิ้นกาชื่อตกจัดเลยขี้ตะวันตะเมาได้บัดตุ่มลุกจัดปจิจิตมวยได้ขมิ้นตุ่มลุกจัดเลยขี้ตะวันตะเมาปีพอประเทศจีนนั่งออกวิตามินจิ๋วมีไอกระเพียบจีดกระปันไตในขนมจัดระบบกลมและอันละเคยแต่การเมืองมันนำคณีฐานังเธอการการไม่เก่าเธอเมอันนี้เจนินโจเธอการปนังบานหายลุ่มลุ่มจังอันนั้นทั่วเอาทั่วเอาอัดมีไอกระเพียบพลาวจัดในขนมสังกุมระบบประชีจีดนุ่งเตหายจงคอยมวยเทียบพลัดตะเพียบได้ประกาศบานมาหายโนวิบังกอเตจิฮานอภัยโดยเฉพาะเรื่องปฏิหารจะทำไมมาลองเทียบท่าผมช่วยได้ไฮตีในจงตัวสวัสดีปีป้อนภายจะชนะปีป้อนบำบุญมาเข้มจามันพลิกบาดวินิสกรรมครั้งนะในปอดพังในปอดพังนั้นคือลุ่มจ้องอ่อนลิงปนใต้แต่เมื่อกี้บ้าละมังโชว์เรื่องอัดยันได้จังอ่ะให้ผู้ยื่นถึงออกนี้การเข้มเลือดทวีการจมูกยูอันยื่นบานรีบจอมจมูกเต้ายื่นบานปลายพิษามวยท่ามันแม่นรวมช่วยได้ทีได้สำหรับประชาชนไฮตีคืออาเกียเทได้สำหรับบาสันจีอาเกียต้องออกนั่งสังลางดอยบกุลสังลางประกอบดอยประสิทธิภาพดูเชี่ยตายอาละมังคืออัดอารมณ์เลยบ่าอันนี้คือทายยิงในใจคนนี้ฉันรู้จะยิงมือในกระปุกสาวอันนั้นคือสัตว์เชี่ยกิจการได้ออกมีประสิทธิภาพไปคือพิชิตมหันตรายทมนะเชื่อมหันตรายดอกจิตยืนทมนะบัสนเชื่อปัจจิตยืนมันแหละมันแหละปัจจิตยืนมันแหละมันแหละขมิ้นขมิ้นขมิ้นตุ่มลอบเถื่อการมีนมีนประสิทธิภาพเตยโยโย่ลุ่มลุ่มเถื่อการดอกมองเติบเตะโยแต่ลุยโยแต่พระประตัวมาเตี้ยจ้องแต่ปังหางเพียบคือหาธรรมานิยมมาตะบานอันบานลานจีบานล้อนี่ให้มึงยีครูละโหดครูบริยนสักครูละอกรอละอูมีนาจังเธอครูมาเนี่ยมีพยมไหมจังยิงเลือดตำไลกันไรหนึ่งเป็นประสิทธิภาพกลางยอบคนแต่ตรงทางนั่งประเทศไปกับจนตีมุ้ยถ้าไว้ได้เชื่อคนวิบัติทมเชียงเก๋เปล่าไปเชื่อจิตมุ้ยมีนตุ่มหลอบเพื่อการเงียบอ่อนมีนประสิทธิภาพปูหายตรึกดอสไรอย่างเดิมในอย่าไปไปในตีสมจุ่ยบาดอกคนจมพัวสมรูดอ่อมีในเชื้อสำหรับขยมขยมกระทาประเทศเชียงมวยมวยคือมันจ้องติดตัวในกุมภิบัตินี่เองประเทศมวยมวยคือไกลแต่จ้องจี้หอยพอดซึ่งสมนุสุธาตาเอาไว้ได้เชียปัญหาให้ยินถัดลองแบบใหม่ปัญหาที่มวยเอาเพียบเศรษฐกิจบางการนาประเทศเชียงมวยได้ทั่วกลางเงียบเบียบเลงเลงเอาเบียนทัดเพื่อพวกนู้นคือนำเบียนเอาเพียบเศรษฐกิจจมน้อยที่ปีเปียป้อนจมมวยนั้นทุนเทียมมนุษย์ที่ประเทศมวยได้คว้าทุนเทียนมันดูได้สมบูรณ์แบบจำนวนที่ใบในออดการงี้จราการนับประเทศได้มีนพัฒน์เพียบเทียบคือสมบูรณ์ออดการงี้เถื่อมูลให้จมองถ้อยบันออดมีการงี้เถื่อลอยซาประเทศมวยได้มีนเนี่ยได้ออดเจ๊จมเนื้อจราอันนะจังเนี่ยวิญญาณเห็นจอเทววิญญาณเลยออดเห็นเตยนี่ชื่อจำนวนสำคัญสุรัตน์ตายยังเตยเถื่ออย่างไม่ดำใบกายหลุมอในสถานะเพียบกราเนี่ยเอาภาษาลำใบสตาร์ในเศรษฐกิจประเทศมุ้ยเอาดิจิทัลลังเวงลำใบสตาร์ในทุนทิ้งลงบ่อยยืงเอาคลังลังเวง
ดำใบกัดปะทอยในเพียบอาการเธอระบอกปะชีจิตจึงจังครองนิ่มขย่มเจียบปะชีจนมือรูปขย่มตรดาตัวที่สำคัญตีมวยยังเตาเตาผ่องฮัดบังเรียนกอดอ่อยกอดยลดังอัมปีไปที่ซะเพื่ออย่างไม่ดำใบเอเมียนประสบเพียบครองกลางอย่างนี่คือเรื่องสำคัญนะเอาไว้ประเดี๋ยวคือประดามเจนบีคลุนยังกรมยังจำเนตเตยบักคลุนยังจะเนตจับรามมนเพื่อเจียตีหอยกี่มือเนตเตยกี่เคยกี่นังเพื่อตามยังจังการดาวปองเรียนนี่ปุ่งจุลนี่คือจีกตามุ่งสำคัญได้ไปเชี่ยวชุนต่างอ้อเต้าแต่เมียกตาปกเกตหนังเพื่อกเกตต่างอ้อคนนี้ดำใบช่วยด้านทางตะพิบกระนี่อ้อยภาษาหลังวิ่งบักการนายยังมันคัดคำช่วยคนนี้ยังชี้จิมรุ่นชี้จิมจวนผลเลยจังมันดังไงนะทางพิบได้ละกระนี่วิ่งหล่อหลังวิ่งนี่นี่ชี้จุดน้อยมวยได้หล่อได้ยังเต้าแต่รุ่งคนนี้ช่วยบังเรียนที่ปีแปะป้อนจมวยนังปัญหาในตายังเดือดเทือกไม่ติดลำใบสตาออยลอลังวิงพลงปะป้อนอปรุมยังกู้ปะโตนับกุมนัดระบบคอนเสิร์ตได้กอดเรียนในสลาหนังไอ้กอดมีกันนัดมวยใจชนายแบบดัดใจเธอไอ้มวยสลังจีดจังเลือกลางเลือกประเทศจีดจึงออยลอจึงเกยโดยเกยกับมันลอจึงเกยกับมันนะเพราะกุมนัดนี่จะปะโตปิโต้เมาจุงกาจ้าจ้าก็จ้าให้ก็ประบาดตัวย่อไว้ได้ทำไมจังยังจีเยี่ยมปัดดอนนักกันนัดปีทำไมจะโตๆดำใบเอากรพลาดเอาปีเพียบในกึศอาวุธมีนนั่งมากึศจีวุธมีนวิ่งจีสปีนมวยเชียนตะโรกาแก่หมกหมดประเทศแต่กำปองแต่ตรุตรมนั่งอ้อยภาษาลังเวงบานสมอคุณบ่าอคุณครับนักน้องนี้มวยเตี้ยได้สำคัญจังปีไปกับจวนตีมวยยังเหมือนบานเจ้าถ้าปฏิเชตบอกยืงกบงแต่เมียนคนวิบัติเลยตุ่มเมียนตุ่มลอบเพื่อการเงคลังคลาไอ้ตีปัตย์เอาไว้แต่ยังจองเหมือนจูนซาเป็นนิทาเบอร์ซันเชียไปกับจนตีมวยเชียเตปดาครูเปเตปดาคือถ้าเมียนทั้งน้ำมวยครอบแต่อาจุยไปเชียเชตบอกยืงเชียปิดเซคือถ้าส่งดาวหมองถ้าเนี่ยครอหายมันก็จะเฉยยูยูใช่ปะไม่ได้จะน้ำมวยครอบแต่อาช่วยไปจีจีตบอกยืงได้แก่หายท่าเนี่ยครอหายมันก็จะเฉยเพื่อไม่ดำไปอ่อยเนี่ยครอหายมันจะเฉยตาท่าน้ำมวยครอบดูคือท่าน้ำไว้สมจิตบ่าเป็ดปอนมวยน้ำมวยครอบได้ยังตบเชี่ยบาลเนี่ยครอกับเอาจะเฉยเอาไว้เด็กชมเชี่ยบาลคือเชี่ยบาลแต่เลือกการอบรมการนายยืงยกการอบรมตบอบรมกวาดดำใบกวาดมีพนักกับนัดมวยใช่จังพลาดไปดูปฏิยังนั่งจับประเดิมคืนปุ่นเลยแต่เบื่อยังคว้าก้าวปรุงยังดังให้เนี่ยกรอบไปคลาดจังไอ้คนตะเรียนนี่กดคว้าเนี่ยช่วยเราลุยจังจำครูซะจังจิรุพิบได้ยังคืนปัญหาประชาชนคือเนี่ยกรอบนั้นพิจารณาอัดบานเตียนมันปุ๊บปุ้ยเห็นทำหน้าตีปีเดียบไปงก้อนไหนชกตะเรียนนะเห็นนะหอลุยจังแต่ช่วยลุ่นนี่ลุ่นนู่นลำใบหอลุยจำป้อนจำโคซาโพยึงหลบบ้านนะอันที่ให้คือทนำเด็กจำจังด่างคือทนำเมเรียนคือบ่งเรียนกอดอบรมกอดบักการนาปฏิสบโบได้ทุนเทียนเหมือนนุ่งได้สบโบได้เพียบเจดังยมยมชื่อท่าปฏิหนังกรอยการนาปฏิได้สบโบเนี่ยเจดังเจริญเนี่ยต่างอ่อนนั่งให้คือเชี่ยตุ่มเปียงมวยดับใบสนองดูเชื่อใจยังดับใบสนองเลิกสุยเซตเก็ตปฏิเลิกสุยมกมอดปฏิดับใบจะลงหลังไอ้ประเทศเราเตะสกอลจังทนายมาครอบได้ขยมประกันทานหนังด่างคือยมปราทนายออกปรุงบันโตบันดาลจูนตัดดอลปิจิจนแต่กรอหายกดอัดยมเจ้าติกรอหายไม่ไอ้เกลือกรุ๊งกากรอมันเชียกเชียนหนังคือขยมจังยศทนายมาครอบนั่งยศเตะจูนกดได้ได้ปีหรือบักยมสมองวอกดไอ้กดตัวยศทนายแต่ขยมโยมเอานั้นคือเชี่ยมาทำตบบอกขยมนั้นลำใบแก่หน่อยจุกวิสนาดอกบอกกอดไอ้กอดเธอการเงียบมีนประสบเพียบบักการนายยังอัดบันจะทำหน่อยชูนกอดเต้ยังกรมสังคมท่ายังหนังอาแก่หน่อยทำเพียบบอกกอดนี่ไอ้ประสาทำนี่คือจะทำมวยดาสะสุดนะได้บอกกรุบรุกเท้ากาทำนั้นส่งใบแต่ขยมหมดตาทำนั้นไงปัจจิจิตแต่งมูลคือเท้ากาทำในครั้งนะบอกอัดมีนทำมองเรียนนั่งเตะคือมันอายยอดเตยเชียบบาลจุ่มงื้อ
รำไรนางบ้านได้อ่ะแล้วนี่ยังเคยทำเชื่อจนยังปีมลเปียบไปอย่าโปดคือสบู่เนี่ยอัดเจาะสอจังยังดาวปริญญากระกำเราตามภูมิคุมสำหรับเชื่อจนจะจักไม่ไม่ยังเอาโชว์สละแต่อ่ะแล้วดูเชื่ออัดเงินเตะระสายเชื่อจนยังโยดังฉลาดจังเตะตรงจุ่มมวยนางอากาศกามคือยังเล่งเมียนปนแทบชีจุนชนบอดกดในแต่จูปัญหาประชอมอัดอ้อยโกนเตียนชีพเสกคือเนี่ยกรองกดอัดมีเนี่ยช่วยกดดำใบโรลุยจังกดได้คาดประคำจัดจุ่มรุ่งโกนกดนั้งเอาช่วยโรลุยจึงจำครัวซาในชีสถานเพียบปัดได้กบปงแต่ชูบนกขนมปฏิยังบาทสมอกุลอกุลฉะนั้นสมนุษย์โดยที่นั่งได้ทัดตาขนมเนียมโลกเจียวกรูเปเตวดาได้ตรดักนำเชียบาทาเฟอร์มิชเอาเนี่ยกรอทำไมเยอะกรอหายเหมือนแจ็คเจียเตะส่งจีมวยกรอบทุกคนทนามากรอบจีโดยจิบบะทนามากรอบกับกรอบจะเล็บรอทั้งไงบานมาตัดได้ทั้งว่าจีดักโอ้ยคือเล็บมากรอบจีเพลียมแล้วสะสุดครั้งเหมือนแต่น่ะป่าแล้วดาวตัวจะกรุไปเตวดาไปนี่ขยมกัดหลังมันกัดเหลือจังจุกสอฮะมาเพลย์นะกัดกัดรู้นี่แบบเนี่ยสู้เนี่ยคลั่งมาแต่จังมันสเกาเชียงขยมเดียดนะคลั่งมันสู้นี่บาดขยมเกิดมาแต่เกิดหล่อจังใจนี่แบบนี้เกิดปั่นจังกร้อยกระเจงขยมท่าท่านำมากรอบได้เอาพระชีชนยืนได้กระพงแต่ไกลกรองพระเนี่ยระลึกเงือบลางมาวิ่งคือได้ขยมทรอบเธอตำร้องเห็นเธอมวยกงซาเรียนเซาบัดซาบุษันมุนชายอันนั้นคนสักคนได้เรียนเขาอยู่ที่บ้านจบใช้คลายจะเสียเห็นปากกายคือคำสู่กัตถะคนไอ้จุนเจตไอ้กัตถะคำจุนเจตขมายคนไอ้ได้สมัยเคยจังไอ้ปฏิขมายอยู่รุ่งเรืองโดยเกดิจังจังที่เชื่อจังถ้าเอาไปจังตัวคนไอ้คอมปรังก่อสร้างตุ่มรอบเปลี่ยนเราหนึ่งเต้าไอ้คลายตัวชิมมันนึกเดี๋ยวมีมันสักเพียบอ่ะบ่าอย่างเช่นวิจิจับตุกตัดทั้งน้ำกลุ่มดังนั้นปัจจุบันที่ชุบปัจจุบันไกลกรอหรือขยมกับปงแต่ทลายซาเนี่ยแต่การปัจจุบันไกลกรอหรือบ่อยยืงขยมทลายซาเหมือนมัทธาบองปอนปัจจุบันการปัจจุบันต่างหลายได้กับปงแต่ไกลกรอจูกรมอสังคมสายบองปอนหนึ่งคลายจีนามิญบาสันจีบองปอนทัวตามขยมกรมบองอังตกอยู่จับปีไทยหนึ่งต่อเติ้ลเติ้ลจับดามทัวกาบองปอนเอ็มบินประเสริฐเพียบบาบองปอนทัวการมกอสำนองจูปอนกรมกึศทาปอนกออัดโอนลีกับเบาจูบโอนกึศทาโอนกับปงซองสลาเรียนเอาสลาครูยืงดำใบอบรมโกนขมายืงเอาคลายจีมันดึงออกจากดูใช่ไหมเอาไว้เด็กยมจังจูนสิกอะไรสังคมดาวไปเจียจนไกลกรอบบ่อยืงแต่ออกคณีได้กับปงแต่จูบการลำบากนั่นคือสิกอะไรสังคมดำหมดมัวมุ้ยคือเชี่ยจุ่มนู้จัดดำหมดมัวมุ้ยถ้าเอาแต่ทั่วก้าประกอบได้เป็นเสด็จเพียบสายหนึ่งคลายจีนามินบาบาสันจีอัฐเพบาทเวกามีมันเสด็จเพื่อไปอัฐเวชนะมีนเตสมสมาโตหิมยาเชียร์ไรยุปยาเกาะตามเนี่ยสรกขยมปิดามกิตาจวนอัฐกระดามุกว่าจังขยมนงโยครูนายตึงยืนจังมองให้กัดใบแฉสีว่าขยมสัญญาเอาจากเวกามีมันเสด็จเพื่อหนึ่งคลายจนะมีนอันนั้นทนายขยมตึงยืนมือกวาดจังเลยขยมโยครูจะดามตุนนะเอากิจวนอัฐมุกพองกัดใบพองบ่าปันอัดคลายจ้ะเอาแต่ปีเชียร์ยังไม่ได้จมร่างมันมาคลายจ้ะบ่าออกกุนบ่าออกกุนฉะนั้นไอ้เข้มกระทาเชียร์ดอกเนี่ยโจรุ้มขณะกรรมการก็โดยเฉพาะโจรุ้มไอ้เมียนกาสู้มวยสมนูตือไปกับจนตีมุ้ยหรือก็ตีปีสมไอ้สู้ไอ้บานปีเนี้ยบานปีสมนูโลกขณะกรรมการเมียนจัดจังสูตรที่โอเคลูกครูสมสมช่วยมิโครโฟนช่วยลูกครูหมดบังสมบัติคนลูกรัฐาลูกครูตามเป็นกรุ๊ปปีลต้องรอชั่นนำได้ชมเมาส์ได้กระดาษชมบานเรียนของปีกำหนดทำไมจีบแซ่ให้จะพูดเรื่องเรียนกำหนดทำไมนี่สำคัญเหมือนแต่การยืนฟื้นไอ้เรื่องทาตลอบยืนฟื้นแต่ไหนแต่ไหนละผลแต่จีบเส้นนองเพียบจีเนตักน้อมยังแต่เมียนนัดทำไมสมนัวบอกขย่มท่านแจขย่มอัดบานลืนยีปตายโดยทราบเทียนบอสจองยังเอายีแต่ไปเรื่องตลอบเนี่ยปตายนึกนองตลอบเพื่อการเงียคลังเมียนประเสริฐเพียบปู่นั้น
ดิ้งกระตามกระดิ้งยืนยีทามกระตามพลับโด change เนี่ย change หายหนึ่งเนี่ยแบบทำ innovate หายหนึ่ง transform กระตามนั้นใบอย่างไม่ได้ชุพูนเนี่ยเนี่ยดักหนอมไอ้บอสไรบ้านนี่สมสมลูกครูมาดองเตียนยมสตับมันปรังคลังไปสมสมลูกครูจะใส่มาแต่ว่าสตับตัวจุลเรื่องใบบุ้ยขยมจุกาขยมจีอัตกาปฏิรูปสกอลพิลายขยมบ้านขยมเมียนจะพบวิสัยมุ้ยหายหนึ่งเมียนระเบียบพฤกษามุ้ยแต่ขยมจุ่มเรียบเตอร์กองประสาพิบาลหายหนึ่งนิยุสลาขยมปราภขยมดำไปดักนอมสถาบันนี้ขยมเมียนกลมรวมบอกขยมจราอ่ะนะปัตย์จะคบวิสัยบอกขยมมุ้ยขยมทายืงเตอร์เมียนกาพลับโดเตรียมการพลับดูขณะกรรมการส่วนเลิกมวยจิตติโอเคตามลูกได้โอเคจังสมัยบอสนายปีเรื่องท่าตาการพลับดูให้ในแบบกรรมให้นั่งการปลายปลุ้นเมียนสาระสำคัญอย่างไม่ได้ในโครงการน้อมบาทออกคนสมอาสันสมนู้ในบอสันจิตช่องสดับมันจะมามันจะหลอมเต้คือโลกบันดิตส่วนไทยยังในยีแต่ปีกาบังเก้าตมล้อเพื่อการเงี้ยออยมินประสบแต่เพียงกูมันได้โลกออยดำไหลแต่เลอะเปียเชงเปียนิวเปียทำไมจริงนะบ่าน่ะนั่นมันได้แต่เชงอินโนเวชันแห่งเทรนด์ฟอร์มมันได้ท่าพลับดูเพื่อออยวิมินกาบังเก้าทำไมดูก็ชนายประเด็นหรือก็ออยวิมินตุ่มรวมในกาพลับดูจังนี้มวยเคลียร์ดอกเยอะในทางเยอะบางเก้าตุ่มล้อเพื่อการอ่อยเมียนสถิตเพียงปุ๊บนั่นไงตาเวจองมันเอาไว้ได้เชนได้อินโนเวชันดังเทรนด์ฟอร์มอ่อนนี่จับสนุนบ้านโอเคแล้วสมมุติสนุนเจสันโอเคสมมุติมวยที่สู้แต่การในวิ่งมาดอกบ่ตรมตรายมสะสมตะปูนชนเทขยมบานมีการจับรบกดบินปราเปียกให้พนักกุมนิดพนูพนักกุมนิดจับบานบุญดังเหมือนบ้างจิตกาจับบ้านพนักกุมนิดส่งไปแต่ในกระดองรุ่งจะเอฟเซฟเซ่สักเอฟเซฟเซ่ในพินาคิจังของแปะซิสเต็มดูจูซิสเต็มเคสันซิสเต็มลีนซิสเต็มไฟเอสเบอร์สันจีขบินกาพนูพนักกุมนิดบ้างเนี่ยปราเจย์ปีบุญมากบ้างให้เนี่ยตอนนี้สกอลล์ลีนเคสันนั่นคือสแตจีซิสเต็มวิดับไปทั่วอ้อยขนมกรมพ้นมีนประสิทธิภาพกู้ชีพประเทศบอลได้ยืนไปสมมุติช่อมช่อมสองสูบโอนชนเพศเดมินกาจับรองคลังตะลือกาพนักนิดได้จิกตามุทบะสุดตาตาเดปอนสควอลสกุมยืนสมัยนั่นสุดตาตายืนมีสังคมประมาณดับไปอ้อยประชาชนเข้ามายืนประตูพนักนิดไอ้กุฏิครับโอนกดพิวนิวตะเทียนพิวนุสมทุ่มไม่เอาจับนาประตูอีกไงนึงมองตั้งแต่ตะมาลองอันนั้นคือพนักนิดเมื่อต้องมีสิ่งประมาณ2บัตรโชบายยังไม่ดับไปตุ่นเตะเที่ยงอย่างเรากดเอากดประตูพนักนิดมาโอ้คุณนู่นในกดข้างดักกรรมการมวยเตี้ยลูกยีเมนเทนคือทั้งน้ำดับไปประตูพนักกลุ่มนิดไปจีจีตะบอกยืงแต่เปล่าทั้งน้ำใส่คละมันมาขอบเตี้ยตีสำหรับตอนไหนเนอะมินิทัดเบอร์กดสู้โดยใช้สมนูทัดตามินจุ่มนูประมาณเพียวด้วยแต่อาจเฟอร์กาพาประตูหายเฟอร์ไม่ดับไปอ้อยพลับโดขนมนิดไปเชียร์ปลอดเยอะบ้านจับบ้านโอเคยังคะแนนได้ชลอยมุนโอเคปาวิสิงส่งมวยเตี๋ยแนวจังบ่าเฮียมุนเลยบ่าแนวจังชลอยมุนช่องบ้องยิมสมุนโอเคเจอขอบคุณจับตัวบ้านลูกคุชุยสมรู้ในเมนเทนตุ่มล็อกทุกการมีประสิทธิภาพนี้ในขนมปีประสิทธิภาพสำหรับขยมไหมตำรวจนี่คือตำรวจคลุ้นไอ้เต้าเจียมันมีสิทธิ์เพียบจังหวะเตะตรงมันเต่านังกาปีบัวเตะตรงนังกาพลับโดกาบำไลไอ้เต้คือปีบัวเปี้ยประสิทธิ์เพียบนี่คือมีในกรุ๊ปกรองในขนมนงสายประสิทธิ์เพียบนี่มีในถักกาปีบัวในขนมนังไงโซมันจะทาเพียบจอมได้มันแมนเชียสมโตเพียบจอมได้เชียสตรูระบบมนุษย์เพียบจอมได้เชียสตรูระบบแนดังนวมสำหรับขยมส่งไปแต่จีกองแต่ทัวร์ก้าแต่เรียนการยมเราขมิ้นจีกองแต่เรียนก็ขยมจีเพลาเซ็งเซ็งขี้เดียดยังพลับโดเพลาโหลดโดยเฉพาะ
มีในท่าประสิทธิภาพการงี้กับไรนี่คือกล่าวแต่ปีทัวการแต่กำปองแต่มีนั่งอ่อยคลังอ่อยล้อเขาอภิวัตวิเอาไปเชื่อเลื่อนเอาอัปเดตวิเอาไปตอนสมัยอ่อยมีนกาปลายปลวกนักน้องเอาไว้เด็กชมเอาในยุ่มเล็กพวกน้องยีพีพีเนี่ยดังน้อมได้วิชีจำนายมวยในพีพีเนี่ยดังน้อมในยุ่มในระบอกย่อมน้องพีพีเนี่ยดังน้อมคือจิตศิลปะในกาบ่าคือจะศิลปะในกาอาภิวัตครูนัยหนึ่งอาภิวัตกรมระบอกครูนัยโดยฉะนั้นเด็กคนนั้นศิลปะนั้นคือศิลปะคือเธอพลักโดรหุบจังอติฮอบอกครูนัยวิ่งเอาไว้เด็กชาวบ้านทั่วสลาเรียนระบอกยมปีดาวยืนปราบการวิธีครูคือเจเนจใจจมเละจมไรดังครูคือเจเนจบอลจมไรดังบอลซะไอเล่านี่ยืนบ้านดูเบียครูเหมือนแมนเจเนจบอลจมไรดังบอลซะทีครูมันแม่นเจเนจใจกับเลจำไหนดังเตยพิพุบบอกพัดดอพัดดออยู่อยู่เตยครูพัดดอโดยยังจะตักยังจะวิวิวิบัติวิอัดอัดอัดบอกบอกเขามาใจกับเลใจกับมันอัดสติโดยเฉพาะครูคือเจเนจก่อสร้างมันนุ่มจำนวนทำไมมวยเอาเมียนประสิทธิภาพคลายเจมันนุ่มแต่เมียนทำมันปุ่นคลายเจมันนุ่มได้อัดจ้าสำหรับสังคมเจียงจังดำไปเอากวัดก่อสร้างมนุษย์บ้านครูตระดาตัวนิติเจเนก่อสร้างตมลกจัดชื่อจมนุยกาเจเนจุมเจริญสะเจเนบังเรียนสะเอาใจเรียนโดยครูไอ้ที่พูดทำมีแต่การเรียนโดยครูไอ้ที่เติมบันเจบัสันจะเกิดเติมบังเรียนสะดับให้ผลิตโดยเฉพาะยุคเขียวยุคสลายยุคบันพลับดูอันปีการเรียนแบบสะดับแต่เหมือนมุกเอาเติมจะการเรียนแบบสาวเชียวการสวงยุลดิเบตจะเจคเนียต่อว่าจะดามละบางจังอัดจีจมตัวไอจมวยตมลอบได้พี่บุญอันนี้ตมลอบไอยื่นมีนมาเสด็จเพียบมีในตาตมลอบไอยื่นคลายจมือแต่มีการกึศลอดออกคนบ่าออกคนชั้นสมัยไปกับจนตีปีส่งจึงไปกับจนตีบุญอยากไปไปในตีได้ส่งจึงบ่าส่งออกคนชั้นจมปูสมโนดอจะดาวนี่ทิศเป็ดเปียปอนหมดน็อตกับนัดนี่คือมีนเพียบซีจมเร็วเชื่อว่าน็อตกับนัดคือการเจงปีจัดบัจจัดมันยังจองพลาพโดมันยังพโดบานแต่บัจจัดยังมันจองพโดคือบ่าพโดปัตตาชมไอพโดเพราะกำหนดระบบมันยังบานแต่ชมบานเท่าไหร่จุกใจชมไอเลือกเจตีฮอมาตินี่นำใบจูนดาวเวทการถึงมูลยุลธาตุชมพโดเพราะกำหนดระบบมันยังเบียบใหม่ชมมีนบอกหลักคังภายในหลวงบอกขยมตามปัตนาหลายชมคือมีนโกลกาโมยใจลำเล็กนึกผิลิบแต่รอบอกหลักหนักน้อมจิบเซ็ตคือบอกคางภายในลุกนำภายในตัวตีกบปูปนใต้จิตตู้เต้าปีเด็กกอดโจมาถือกาอะไรยังตัวบ่งกอดน้ำเมียร้องมวยสเตสเตอร์กอดอัดหินปะทอยโยพิโรยเพลียมีแต่สายกอดเต้ากาลอยดำใบพุดกงจีเพียประจำไงซึ่งดูท่าเต้ายังแต่เธอไม่ยังเต้ากาปีเปลี่ยนดำใบโดเพราะกำหนดมากอดไอ้กอดตัวโยน่าไว้เดยังกระทาละอ้อสำหรับกอดจังเอาไว้เด็กชาวอันวอร์ดเตียร์เราเอาประคายโกดกดปรามรอยละตัวตัววิ่งยืงโจกยืงพอสตงตื่นเลยสมัดเพียบบกดนับปีเด็กกดเป็นการเงี้ยเอายิงบัสันจะกดตัวตัวจนนู่นและขั้นไหนยืงพอจูนกดยืงเกะเนี่ยกดเบอร์ฮะเบอร์เนี่ยโยประคายปนังมาชนะบ้านปนในตีแต่ตัวตัววิ่งบัสันตัวตัวโยโกกาบอกยมเตียร์เราประคายปรามรอยมาชนะบ้านแต่ผมมวยป้อนนี่บอกกดตัวตัวโยและขั้นบอกยมเด็กยมจังไอ้กดตัวตัวโยกดไอ้หดดอใบเมินตับรามเมินตลาดครั้งนี้ยมจุฑาปีตับบงก็กดมีนเพียบเสียซื้อเหมือนเต้นได้กดลมบ้าโครงการทุกการสำหรับจัดกดคลายตาบัตรเส้นในโยโกลการบ่อยยังเฮ้ยกดใบจีโรจมโนเหมือนบานจังอ่ะปรามรอยก็อัดอันนี้ก็อัดกดได้ตีครั้งนี้ยมจุฑาปีไปเลี้ยดับใบกดคืนจมในนักขังกดบัตรกดคืนจมในก็ท่าจีจมในมวยได้ช่างได้กดกู้แต่ตีโยกดเตาเกิดช่วงดอกดอกกดยมอ้อยกดฝึกการเงี้ยยมกำหนดจีอยากเปลี่ยนยมถ่ายแล้วยมจูนอยากเปลี่ยนผมบุยแค่ดำใบอ้อยเนี้ยจานนะตากูระซานึกประคายโกลรื้อมวยก็ยังโยกูแค่โยคอมมิชชั่นขนมนี่อยากเปลี่ยนผมบุยแค่ยมเธอจีระบายการสังขัยจูนกดมือกดคืนท่าบอกกดไอ้กับพี่ตัดตามเขาไม่กดจะไหนฉันเอานะจังกับล็อกเปลี่ยนนั่งกิจการมาจัดมวยดอกตามตั้งเทียดตากดกูทุนจังอดกดแต่ดังตาไงขังมกเอาไว้เด็กกอดรอนังการไอรอบานเดินนังเตียดอ่อน
chứ chẳng hiên mỗi đại quát thở ca cất tiết nó cũng đã quát thở sẽ sơ tiết này con tay là dùng refren từ lơ nẹp xe tiết đã quát thua ca nghe sử dụng hình nắng dùng mặt thăng lại quát mở tìm phốt trong đầu quát vì ca cho bạc hai cốt tâu chìa ca từ tua cho bài trường xa đã quát ai đó cho nó bàn chân miền tư phiệp thủ thịa nít chìa ca bắt đầu bọc trong đặc trong ai bắt đầu bàn để chụp chây bằng ọc con chân โอเคออกคุณจะได้สำหรับกูถึงปียมกฐาเชียนดอลซาจงกรอยได้เกียรติศาสตร์เรื่องสำคัญจงกรอยแต้มดอกมองหายแล้วมองจันไหวยมลือทานักกรรมการนั่งโดยจีจังไหวกันละเตอร์ไปจุ่มไว้กี่วะโอเคสู้เตอร์สู้เตอร์เปลี่ยนและส่งไปจับไปนั่งตกไอไปในขณะนึกจึงคลังนึกไอจูบเนียฉลาดรอกะอ้อยสู้ฉลาดเกียรติศาสตร์อันนี้คือจะกาดอสไลนิซาหรือก็กาดอสไลจงกรอยเป็นนี่เนี่ยจะเนี่ยดักนอมดอกกบปูมุ้ยในขนมปังเตะตบยืมไปยืมปุ๊บจะจองเอาไปจีจีตบยืมเมียนตุ่มล็อปเพื่อการเงียบคลางคลานหนึ่งเมียนประสบติดปูเมนเตนวันใต้ตาเนี่ยโชคเอาไว้มาวอกเวงถ้าไปเจียดมวยนั่งเนี่ยเมียนตุ่มล็อปเพื่อการเงียได้เมียนประสบติดปีกปูตอบตอนสมซาเตียนเมียนในทับปีนี้เนี่ยตั้งปีคือสไตล์เจียเนี่ยดักนอมดอกกลมปูด้วยก่อนเนี่ยดักนอมในการสำหรับจันสมัยไปเจียดบ่อยยืงจังยืงปัจจัยเมียนบ่มน้องจองอ้อยไปเจียดบ่อยยืงเมียนตุ่มล็อปเพื่อการเงียอ้อยเมียนประสบติดปีกปูจังขนมเนียมยังจีนได้ดักนอมตายังยกเอาไว้หมดวอกเวงไอยังไอดังไปจีจีมุ้ยนั่งเมียนตุ่มล็อปเพื่อเงียบมีมสติปิคปูสัจนาก่อหรือก่ออินดิเคเตอร์ได้ยังยกมาวอกเวงโอเคส้มจนอย่าเปลปีนี่ตีบัดออกคนฉันเปียปอนมวยสำนัวดอมีนดำไหลมีนนี้นองเนียมยื่นจีตำนางเอาประเทศมุ้ยแต่ยื่นเถิดการวอแหวงคลังคลายแบบไม่ดำไม่วอสตงอัมปีประสัตพิบในการเถิดการเงียบบอกยื่นเทิดปัดประสัตพิบเมื่อประบาดนองการวอแหวงนี่ได้ยื่นโยงเตลือสมัติพอลในชั้นนำจ้าจ้าได้ยื่นบ้านทเวกับลองเมาส์ปัดต๊อกไปยื่นบ้านปัดต๊อกนอกกับนัดบอกกอดยื่นบ้านปัดต๊อกดากอดยื่นเมื่อทัดเต้าสันตุในการอนุวัตบอกยื่นนั้นมีมีปลายปลุกหลอดการปลายปลุกนั้นยังเมื่อแต่เวียปลายปลุกแบบไหนทอยจ้องก็ปลายปลุกหลังจังทอมรักการไอ้สเปคการจ้องบ้านดับปังจ้องบ้านดับบ่อหนักดักน้อมคือเหมือนจ้องไอ้เคยการปลายปลุกทอยจ้องเลยยังจ้องเคยการปลายปลุกมีการการหลังประสบเพียบการเงี้ยคือมีเพียบดิจมราบยังยิ่งมัดหาท้าประหลัดเพียบประหลัดเพียบนี่คือเจียจมน้อยจมขั้นสำหรับการประกวดประเจงประจำประเตะมวยมวยบางการหน้าประเทศหน้าได้มีผลิตภัณฑ์ปูบางนาประเทศจนเฟอร์การมีผลิตภัณฑ์ละอ้อเกี่ยวกับจัดเตาวิ่งโยกในประเทศนั่งจังมูดท่านในการเตาวิ่งโยกกิมเมียนจำน้อยสำคัญสำคัญจานตีมวยคือผลิตภัณฑ์ดังไงได้สำคัญที่ปีประคายกูรบบบกกระลึกกรรมก็ได้ยื่นบ่มร่องนั่งหรือเมาจะเมาทั่วที่ใบกระตานกรุเซ็งปีประเทศนั่งที่บุญเปียปอนจุ่มมวยนั่งการจมรอยวิ่งโยกระบายยิงด้วยเชียปปอนเพลคนอลเตะโต้จมวยนั่งปปอนกดตึกเพลิงจังตาจะได้อามินการเตะตีนปนหน้าตอนนั้นวิ่งโยกจังสุดเพียบต่างอ๋อนี่คือวิ่งบ้านมอกปีไอคือบ้านมอกอมปีการคำปรังช่วยจมรอยระบายปปพบดักหนักดักน้อมลำใบจมรอยเกียร์กองนั่งวิ่งโยกเลือกเสด็จกันประเทศมวยมวยอ้อยดิจมรานนี่คือจิตซาได้ย้อมจองประจุนับเป็นเหตุผลสมกุลป่ะอ๋อคนฉันโอเคส่งประตูเตอร์คังไปจนปีปีได้ตายืนยกไอ้ได้มาวอกเวงท่าปจิจิตมวยนึงมีนตุ่มล็อปเพื่อการเงียได้มีนสติปูนองเนียมยืนจีนได้ดักนอมของปูมันเนี่ยเจออย่าไปปีในตีเลยทีมาเมื่อขนมในมาโกรขนมในตะลุมตะลี้ยังเมื่อขนมเนียมวิดีโอเนี่ยวิดีโอกันมันเนี่ยตะวิดีโอประเทศมวยกี่เมื่อ GDP บอกประเทศนู้ประตอบเมาส์กี่เมื่อกำลังเศรษฐกิจบอกประเทศนู้ปัจจัยบะเมื่อครั้งในสรุลยุลจะสดายเกี่ยมเมื่อผลัดตะพอได้ดำนางในประเทศนู้น
ที่ห้อยังวีดมลายคุณวีดมลายท่าจุนจิตญี่ปุ่นประจิตญี่ปุ่นชีประจิตจิตได้มีนการได้ทั่วการประกอบในสันนิพิบยังมือลางกอดผลัดตะพอลเลยกอดผลัดใจหมอก็ทำมีนคุณภาพโดยเฉพาะคุณภาพในผลัดตะพอลระบอประจิตจิตมุ้ยวิจิกตามุ้ยไอวอเวงอันปีประสิทธิภาพในการงี้ระบอประจิตจิตนุ่มอันนี้จิตจมอยมุ้ยมุ้ยทีียังไอหนึ่งมือตุ่มรอบทั่วการได้บ่าคราวปีเมื่อนั้นให้ยังเมื่อตำรวจทวีกาบาสันชีพจิจิตมวยเดมีนตำรวจทวีกาคลังมีในท่าจิจิตนุกมีนทวีกาประกอบด้วยประสิทธิภาพกิเมื่อตำรวจทวีกากิเมื่อการตัวตัวของเราระบบจุนจิตเตียงอ่อนกิเมื่อสัจพิบในพิบเตียงตรองระบบบกุลอุติหอบกินนัดยืงตะจูบนมองบมใบคือกิตจำมุนดับพรำนิตีสมัยยืงประจุมมองบมใบมองบมบุญบัดบานจับดำอะไรนี่จะจำนวนมวยได้ยังมือเขยนะอันนั้นได้กี่จิตุเตจนบอร์เตได้มาสกขมายกี่วีทำลายแต่มวยเทคือ communication บอกเชียงได้บุกสอบมองวิ่งคือท่ายืงมือครองในมาโครคือกี่มือ GDP กี่มือกำลังเศรษฐกิจโดยสกขมายยืงมือ GDP มันอ่อนมันเป็นกำลังเศรษฐกิจกระปุกจังกี่มือมือผลัดกระเพียบตอบมาเทียบคือถ้าไปยืงมือจะแสดงตามในสมัยคือมือคุณภาพดำเนินงานไอ้ประเทศมวยมวยนุ่มแต่คุณภาพนั้นครั้งโอเคอ่ะออกคนบ่าออกคนฉะนั้นสมัยไปกิจกรรมต่างปีนั่นก็ทาเกี่ยแน่ต่างปีคือบานบางคันคือเกิดความซาของการดอสไลด์แต่อาณาญาณไอ้คณะกรรมการจะเรียกไปกิจกรรมมันเนี่ยสมัยจีจึงไอ้เฉยยังเจ๊กับไอ้อันใหญ่บานทากับไอ้เนี่ยตั้งปีนึงแต่มันตอนออกจัดคือยังส่งมาออกจัดเป็นหนึ่งจ้ะมีในแต่ประกวดในแต่บ้านจอบไปยังมาประกวดในจอบเฮ้ยยังเวียนถอยแต่เอาคะแนนยังส่งมาเอาคะแนนเสร็จมามันหนึ่งเยี่ยคะแนนเท่ากับบ้านเดียวโอเคออกก้นสมัยเนี่ยตั้งปีแต่บ้านจูรุ่มตั้งปีจับดาวมันหดมันออกไปนี่เฮ้ยส่งการใดคะแนนส่งการใดคะแนนเฮ้ยมือพนักคะแนนบ่าเฮ้ยส่งกันใดคณีหอยมือพนักคณีโอเคอันเต้มือกุมดีเย่มือดอยขมายใจสาการดูกับใจสลังคณีหอยยังประกวดใหม่ก็น้อยก็ยังในใจจีขมายไอ้ส้มดีเย่ถ้าตัวใบจีละตะพอยานะก็ยังในใจจีมันละอ่อนหนึ่งคณีส่งในยีแม่มาดองให้สดับเดี๋ยวเกิดตกหนักในใดกู้บอกลุ้นในบ้านในยีตึงส่งในยีมือแม่มาดองให้พี่ยิมสดับในสมเลงใดกู้หรือบอกยืนในบ้านยีตโชว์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 ตามบ้านเลยกันใดแต่ใดซาใดจองจำเชียงกี้คือถ้าตัวไปจีละตะพออย่างนั้นคือยืนนู้นใต้จีมันละอ่อนหนึ่งคืนโอเคอาปาสาโตเวทีการประกวดกันนู้นแต่ไม่ตรงนี้ก็เป็นบทเพียบจีนันดอมส่งคณะกรรมการมวยรูปส่งลูกจมติวเชื่อสนันแนนอัดตีลูกจมติวอบรมสมัยหายกรมกิจมืออัดตีลูกก็คือไงไอ้บทผมส่งเชยลูกจมติวกาปีมดอัดตอนมันลูกจมติวอัดได้บานเชยส่งบ่ไอ้เมียนสังคมไอ้ไอ้ดำน้ำก็ไอ้แม่ดำน้ำไงคือมีนิทาอนุรักษ์เลขาธิการก็สูงปอเมียนจังยังเมียนปอเมียนหรือก็ยังจังอ้อยซับสายเรื่องไอ้คือยังเมียนไทยจังมันกอดมันออกสังคมเต้นะไงขอให้พายจีเมาส์มันถมดำเมาส์นะไอ้สวยโยต่างปอเมียนบักคร่อมเมาบ่องอะไรตึกตุกตักบัดบัดจะได้เงิน
สมโชว์สังขังให้สมจำนาปรอมลูกจำเตี้ยวแต่กาปีเนตีปีเนตีหรือกับปรามเนตีแต่ใครยังยมโอเคปอดเหมียนโกกาปอดเหมียนใครคลำโอเคสมเอาปีเนตีจ้ะจนลูกจำเตี้ยวจุ่มเรียบซัวขณะทับใดนั่งในยังแต่งอ้อได้เมียนวัดเมียนเนตีนี่ฉน้ำนี่คือจีฉน้ำได้ชมรุมเพิบเชียงฉน้ำนานาแต่งอ้อได้ชมบานมาเมียนตูนิตีจีเนี่ยปอดปนตุจูนเนี่ยประกวดปุชาฉน้ำนี่ประเทศนับบัตรละอ้อเหม็นเตนหายเวียตรึนังบริบัตในประเทศยืงได้ประเทศยืงกบงตายเชียนตือมกประดาประดาหายโดยฉน้ำคือการวิธีนี่คือปัจจัยบานจุ่มรุ้งเนี่ยได้บานมือทีวีไลน์นั่งได้รู้กับชมตลอดตะวันนั้นชมนั่งในเย็ดเอาสมองตรองคือชมบันไดท่าเมาเลือกนะให้ชมตลอดตะวันชมถึงมีนประชุมมวยเหมือนบอกกันเลยปนใต้เลือกนี่ชมทุกกาบวกสรุปให้ชมนั่งประชุมบอกกันเลยดามใบจ้าดามใบชมนอมโยในระดับพอในองประชุมชีพิเศษชมส้มเก่าสาวซาคลั่งแมนเทนแดงการประกวดเนรีก็โดยเฉพาะข้างบรอคือปุกายปกายเหม็นเตนคือชมรมเพิบนะฮะโดยโลกบันดาเมียนประสานจังในเปย์ได้ยื่นเมาส์ปุกขยมขยมทวีกาสามสปมใบชนามกบเป็นแมนเหม็นบานในทายยื่นเจแตงอ้อยคือขยมบานมาศึกษาปีอ้อโลกปอนปอนขมุยขมุยได้เชิญโจรมนั่นคือจานเหม็นเตนจังให้บานชิมเจตต่อสู้เมาลูกเราท่าเผยยมหัวชั่งน้ำนั่งชิมเจตแต่ปรังเมาคือชิมบานหมอกเกรบจนจุ่นนั่งจำในดังปีปอนปอนสกอกราวนั่นคือบานคลังอ่ะจานจังคือชิมเหมือนเมียนไว้เลยนั่งเตะยมกรอนแต่สมจุนโปเอาปอนปอนได้บานประกวดปอนปอนได้บานประกวดบรรโตเตียดนี่ชั่งน้ำข่อยเนี่ยได้ทะเลส้มเมาบรรโตเตียดปีปลัวธรรมดาเนี่ยคลังปะเนี่ยคลังเวียดเตยแต่เมียนทะเลมวยช่างมายืนปะจำใดกูนะให้กาประกวดนี้เฮงซอยเฮงซอยยังสำนุ้ยไปคละปะได้ใส่เวียดจำเถื่อปะได้ใส่นั่งเวียดเลือดเตยจุงกาเถื่อสลบนี่เลือดช่างสำนุ้ยนั่งเวียดไปได้ประกวดนั่งเวียดเฮงซอยได้ให้นั่งชีพิเศษนั่งคือปะคลังเฮงคลังตัวนี้ถ้าแต่ทะเลเนี่ยคลังมวยจังคือสมบันโตชามกร้อยมาโจรวมเตียดจ้ะสมอกุลจ้ะสมโลกิมเตียวช่วยมาคางกระดานนี้นำไปจับไดออยกมอยวิคมินบ่อยเยิ้งหรือก็กูบ่อยเยิ้งแต่จะได้ช่วยไปโจกำลังเทียดของให้เมื่อตะเหียงออกกำลังช่วยโอเคกระดานตรงปีเนี่ยแล้วตะพอดบ้านให้หนึ่งโอเคแล้วตะพอดบ้านให้ยังยำโซมบอกโกตัวนิตีไอเนะได้เจ็บปากกาแล้วแต่พอเช็คสู่ทำเถอะหายเช็คทำเถอะหายมีนรู้เช็คมาเนะไหมแกมันไอ้เด้โอเคโอเคเอาคนจานยังโซมปากกาแล้วแต่พอส่งจ้าเจดีพีบอร์ร์ประจำชนะปีปอมรภัยหนึ่งคลายเตจีลิดิซีอัมบาสเดอร์ชนะปีปอมรภัยสองโจรมอบอสาโตอบอสาโตดอลูกสองโจรมอบอสาโตดาวลึกยินสุภาพThank you.
จ้องเคยสังโจกใจฮอดเหนื่อยปนนาครูนี่นามันได้ลาสเดย์ดังจะบังปีตัวนี่ตีดังจันเพเตจ้องน่ะดังมันได้รุมปึงเตรียมตีสะดังคุณครูสังมันได้รโรเชียครูดามใบกรุกนี้อมรุมก้นก้นปิ่นลวงลมโจลสลาเบ่งดงกรุกนมโลกาไต่จังเคยสังจุกใจจะช่องมันบ้านรูปเตอสังกรบยางชีตรอบจอบปราณเป็นมวยชีวิตจีเนียงอบรุมสองกุ้มตรึกาปุยเยิงเตือนสังอ้อยคมปรังลางสรดประดามสรบยกวิจีรุงเปรองจำยืงเลยชีวิตครูครูนี่หายรัวดามไม่เตะจำแน่งដើម្បីទទួលបានកិត្តិមដិតកាន់តែល្អអស្ចារ្យសូមអានសិភើភាពជាអ្នកមានកំពូលសិភើសម្រាប់មនុស្សគ្រប់គ្នានិងគ្រប់គ្រួសារ